హాయ్ అండి, నమస్తే. వెల్కమ్ టు తేజస్ కిచెన్. ఇంతకుముందు మీకు వాషింగ్ మిషన్ గురించి నాకు తెలిసిన టిప్స్ చెప్పాను కదండి. ఈరోజు టబ్ క్లీన్ గురించి చెప్తానండి. టబ్ క్లీనింగ్ మనం 3 నెలలకు 2 నెలలకు మన ఇష్టం అండి. వాటర్ని బట్టి చేసుకోవాలి. ఫోటోలో చూపించిన పౌడర్ వేయాలండి. మనకు మార్కెట్లో దొరుకుతుంది, సూపర్ మార్కెట్లో సపరేట్ అమ్ముతారండి కంపెనీ వాళ్ళు. ఆ పౌడర్ 3 ప్యాకెట్లు వస్తాయండి. ఒక ప్యాకెట్లో హాఫ్ ప్యాకెట్ వేసుకుంటే సరిపోతుంది. మనం సర్ఫ్ వేస్తాం కదండి, లిక్విడ్ కానీ సర్ఫ్ వేస్తాం కదా, టాప్ లోడ్ అని అడగండి. కంపెనీ పేరు చెప్పాలి మనం, మిషన్ కంపెనీ పేరు. మాది ఎల్జీ కాబట్టి ఎల్జీ అని అడిగితే ఇచ్చారండి ఆ పౌడరు. కరెక్ట్గా హాఫ్ వేసుకుందాము. ప్యాకెట్లో ఒక హాఫ్ ప్యాకెట్ వేసుకుంటే సరిపోతుందండి. ఆ డబ్బాలో 3 ప్యాకెట్లు వస్తాయి. మీకు వీడియోలో పెట్టాను కదా ఫోటో, అదే. మూసేద్దాము. మూసేసి మనం రన్ చేయడమే. చూపిస్తాను మీకు. ప్రోగ్రామ్ 2లో ఉంటుందండి. టబ్ క్లీన్ అనేది లాస్ట్కి ఉంది కదండి, అదే ఒత్తేసుకుంటే సరిపోతుంది. స్టార్ట్ చేద్దాము. 1 అవర్ 45 మినిట్స్ ఏమి వచ్చిందండి నాకు అది టబ్ క్లీన్. 44 మినిట్స్, 1 అవర్ 44 మినిట్స్ వచ్చిందండి. మన వాటర్ని బట్టి వేసుకోవాలండి. 2 మంత్స్కు, 4 మంత్స్కి, 3 మంత్స్కి, ఆ విధంగా నేను ఇప్పుడు 4 మంత్స్కి వేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. తిరుగుతుంది చూడండి, ఎంత డస్ట్ వచ్చేసింది కనిపిస్తుంది. ఆ విధంగా కంపల్సరీ ఒక 2 మంత్స్కి, 3 మంత్స్కి అట్లా వేసుకుంటే నీట్గా అయిపోతుంది మనకు వాషింగ్ మిషన్లో టబ్బు. చూసారా ఎంత డస్ట్ ఉందో. కింద కనిపిస్తుంది చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.